অরিজিনাল ভাই, ইনটেক মাল, এখান নিতে কিতা কয়? এটা ইনটেক মাল ভাই, বুঝেন না, নিজর হাতের বানাইল। নিজর হাতে বানাইল। একটু যদি আপনি দেখতে আমরা দর্শকরে দেখাই। আচ্ছা, দেখাই। গরম গরম জিনিস, ও দেখো, গরম গরম চটপটি। এটার নাম কিতা? চটপটি। চটপটি। জি। আর ওগুলা কিতা? চটপটি। এগুলা হলো ভাই, স্পেশাল হলো ফুচকা। ফুচকা নিতে স্পেশাল এখানে। না, স্পেশাল নাইলে হইতো না, তো ভিআইপি এখানে লেখা আছে। আসেন ভাইয়া, বসেন আপু। মানে দুদিন পরে বইন বিদায়, বাইতে থাকবা বাড়ির ভিতরে। Welcome to Sylhet to London. আমরা বক্সিকোনা রাজনগর মহল্লাত আছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই। ভালা আছইন নি চাচা? জি চাচা, ভালা। আপনার কিতা ও যে লইয়া বইছইন যে, তাই তা বিকের নি? মোটামুটি বিকের আর কি। কত টেকা বেচছইন এ পর্যন্ত? ও, অইবো 1000-1200 টেকা অইবো। মাশাআল্লাহ, মাশাআল্লাহ। মুরব্বি চাচায় 1200 টেকার জিনিস বেচিলাইছইন, আপনারা দেখতা পাররা। আসলে এরকম গ্রাম বাংলার ঐতিহ্য, এক পাশে ওয়াজ চলবো, তাফসির অইবো, ওয়াজ যত সময় থাকবো অত সময় স্টে করবো। আর ওই দেখউক্কা মজার একটা বিষয়, এটা আমরার ঐতিহ্য থাকি আস্তে আস্তে বিলীন অই যার। আপনারা ভিউয়ার্স দেখতা পারবা, চিড়ার খই আছে, তারপরে আরো বিভিন্নতা আছে। কিতা কিতা আছে আপনার টাইন? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনার নাম ভাই সাহেব? মাহমুদুর রহমান। মাহমুদুর রহমান ভাই, আপনার কাছে কিতা কিতা আছে? আমার কাছে বেটর খই আছে, বিরিয়ানি খই আছে, সাদা খই আছে। বেটর খই আছে। বিরিয়ানি খই, সাদা খই, চিড়ার খই। বেটর খইর কেজি কত? 120 টেকা। বেটর খইর কেজি 120 টেকা। আর বিরুন খই? বিরুন খই 120। সবটা 120 নি? জি না, আর এগুলা 100 টেকা। আচ্ছা, ওটারে কিতা কয়? এগুলা কাটা গজা। কাটা গজা? জি, ও 100 টেকা। এটা কেজি কত? 100 টেকা। 100 টেকা কেজি। আচ্ছা, আপনার কাছে বড়ইও আছে দেখরাম। আপনার বড়ইও বেচরা নি? এটা বড়ইর কেজি কত? 60 টেকা। 60 টেকা। ভাই, আপনারে নু দেখিয়া আইলাম, ও নু চানাচুর বেচে। হ্যাঁ ভাই, আমি সবটাই বেচি ভাই। চানাচুরও আছে জি, আপনার? এই দেখেন, চটপটি ভাই। ও, চটপটি, চটপটি। আপনে চটপটি থইয়া এনো কেনে ভাই? এনো আইলাম ভাই, আমার লগর ব্যবসায়ী ভাই। এতে কাছে মারতে পারে না। বুঝছি, আপনে ব্যবসায়ীরে সাহায্য করাত আইছইন। জি, আমি একটু হেল্প করাত আইছি। কিতা সাহায্য করাত আইছইন? ওই নু বিক্রি করার লাগিয়া। আচ্ছা, আপনারটা থইয়া আপনে অনো আইছইন? জি, আমি আইছি এখানে। আপনে কিতা পর উপকারী না কিতা? আমি পর উপকারী মনে করেন। আচ্ছা, আচ্ছা, ধন্যবাদ ভাই সাহেব আপনারে। আর ভাই, আপনার এখানো যে চিড়ার খই যেটা বেচরা, জি। এটার কেজি কত কইলা? 100 টেকা। 100 টেকা। এটা কিতা, মানে বালু উলু অইতো না? জি না, বালু না, ধান বালু না। দেখা যার তো তেমন ধান উন আছে না কিতা? ধান উন না। ফ্রেশ নি ভাই সাহেব? ফ্রেশ নি, ফ্রেশ নি? Fresh, fresh. আচ্ছা, আচ্ছা, এটা কিতা আপনে নিজে বানাইছইন? না, এটা কিনে আনছি। ও, সব আপনার কিনা? জি, কিনা। আপনার নিজের কিছু বানাইল না? জি না, কিনেছি না। ও, আচ্ছা, আচ্ছা। তে ওকে ভাই সাহেব, বেচা কিনা করতো না? ও, ইনশাআল্লাহ কর। যাই হোক, আলহামদুলিল্লাহ, ধন্যবাদ। ভিউয়ার্স, আমরা ভাইর লগে মাতছি, আর আপনারা ইতিমধ্যে দেখতা পাররা আরো সুন্দর সুন্দর জিনিস দেখাইরাম। আপনারা বল দেখতা পারবা, বল। আসলে এটা ফুটবল খেলার লাগি নায়, এটা জাস্ট বেবিন্তে ইউজ করবো আর কি, বেবিন্তে খেলার লাগি। বাহ, বাহ, ও তো ভিউয়ার্স, আসলে সুপারম্যান, স্পাইডারম্যান, এটা স্পাইডারম্যান, স্পাইডারম্যানর মিনি, যেটা, এটার কিতা কয় ভাই সাহেব? হ্যালো, সালাম আলাইকুম। জি। সালাম আলাইকুম। স্পাইডারম্যান। আর কোনটা নাই তো। ভালা আছইন নি আপনে? জি, ভালা। আপনার নাম কিতা? জাহাঙ্গীর। জাহাঙ্গীর ভাই, তো এটারে স্পাইডারম্যান কয় না নি? আচ্ছা, আচ্ছা, এটার দাম কত? জি? 100 টেকা। 100 টেকা। ওকে, বেচা কিনা অরতো না নি? মোটামুটি খারাপ না। ওকে, ওকে, বেচতে থাকউক্কা। ভাই, তেমন নাই। মোটামুটি তেমন নাই নি, কাস্টমার নাই নি? না, কাস্টমার নাই। কাস্টমার অখন আইতো না, সন্ধ্যার বাদে মনে হয়। সন্ধ্যার বাদে কি যে দেখা। বেচা কিনা কিলাখান? মোটামুটি কিছু চলের আর কি। কিতা গরম গরম ফুচকা দেখা যায় না নি? জি, চুলা আছে না কিতা নিচে? জি, নিচে চুলা আছে। হ্যাঁ, নিচে চুলা আছে নি? হ্যাঁ, আপনি কিতা দোকানের মালিক নাকি? জি, আমি এই দোকানের মালিক। ও, আপনি কোন সময় আইছেন? আমি নি, আইছি তো বেল 1টায়। 1টায় আইছেন নি? বালা, তে আপনি, বেচা কিনা কিতা অবস্থা আপনার? মোটামুটি আছে ভাই। মোটামুটি আছে। কাস্টমার কিতা আশা করা কিতা কাস্টমার আইবো না? ইনশাআল্লাহ, কাস্টমার তো আশা আছে, কাস্টমার আইবার লাগি ওই কারণ এখান তো দোকানদারি প্রতি বছর আমিও করিয়া যাই। আপনি করিয়া যাইন নি? জি। আর কেউ করইন না নি অন্য? এনো তো আর কেউ আয় না, বেশিরভাগ আমিও থাকি। বুঝছি। আপনার কিতা দোকান অনো স্থায়ীভাবে নি না অন্য কারণে? স্থায়ীভাবে আছে, ওই দোকান ঠিকানা। হ্যাঁ। এটার নাম কিতা আপনার? মাহিন চটপটি এন্ড ফুচকা হাউস। এটা কোন জায়গাত আপনার? জি? মলাল চৌধুরী বাজার এবং রাজনগর ডিগ্রি কলেজের সামনে, 3 নম্বর স্থান হইল টেংরা বাজার অফিসের সামনে। আপনার মলাল চৌধুরী বাজার একটা সুনাম হুনছি কিতা, চার দোকান। এটা কিতা? First class. কোন দোকান এটা জানেন নি? এটা হইল কি ইকবাল মিয়ার চার দোকান। ইকবাল মিয়ার চার দোকান। আর তে আপনার ফুচকার ওলা সুনাম হইছে না নি এখন পর্যন্ত? ভাই, হইব না নি, না হইলে কি দোকানদারি করতাম পারমু? ভাই, দেখি ফান খাইয়া মাতরা, খুব সুন্দর। ভাই, ফান না খাইলে তো মাথা উঠা ঠিক থাকতো না, মাথার তার ছিড়িয়া উঠে যাইবো। তার ছিড়িয়া উঠে যাইবো নি? তা আপনে বিয়া শাদী করছেন নি ভাই? না ভাই, আমার একটাও বাচ্চা কাচ্চা নাই, এখনো বিয়াও আমি করি নাই। হ্যাঁ। আগামী তো করমু। আপনে মানুষরে ফুচকা খাওয়াইন, আপনে খাইন নি? আমি আর কত জুরে খাই, দেখ, দেখ। ওই, আপনে তো ফুচকা খাইন না। আরে ভাই, আমার খানির টাইমে আপনে আইয়েন, ওটা লইয়া ক্যামেরা করবা। হ্যাঁ, বুঝছি, বুঝছি। মানে খানির টাইম আইতাম। জি। তা আপনার খানির টাইম কোন সময়? ভাই, রাইত 11টার পরে। আচ্ছা নি। জি, এর আগে না। এখন তো ওখান যাইতাম। এখন কিতা ফান খানির টাইম নি? এখন ফান খানির, এখন কটাই মিয়া। কটাই মিয়া নি আপনে? কটাই মিয়া কিতা আপনার ভাই না কিতা? না, আমার ঘনিষ্ঠ আর কি। তে আপনারে কিতা ডিস্টার্ব করছি না কিতা? না ভাইয়া, বড় খুশি হইলাম। খুশি হইছেন নি? জি। আপনারে কিন্তু আমরা দেশ বিদেশের ভিউয়ার্সে দেখরা। ভাইরে ধন্যবাদ আসলে, ইনশাআল্লাহ। অ্যাকচুয়ালি, আর আমরাও দোয়া করতাম আপনার ব্যবসা যাতে আজকে বালা দিন যায়। আর এটা অরিজিনাল ভাই, ইনটেক মাল, এখান থেকে কিতা বল? এটা ইনটেক মাল ভাই, বুঝেন না, নিজের হাতের বানাইল। নিজের হাতে বানাইল। একটু যদি আপনে ডেকচিটা আমরা দর্শকরে দেখাইতা। আচ্ছা, দেখাই। গরম গরম জিনিস, ও দেখো, গরম গরম চটপটি, এটার নাম কিতা? চটপটি। চটপটি। জি। আর ওগুলা কিতা? চটপটি। এগুলা হলো ভাই, স্পেশাল হলো ফুচকা। ফুচকা নি তে, স্পেশাল এখানে। না, স্পেশাল নাইলে হইতো না, তো বিয়াই দেখুন, ওই লেখা আছে, আসেন ভাইয়া, বসেন আপু। মানে দুদিন পরে বইন বিদায়, বাড়িতে থাকবা বাড়ির ভিতরে। এই জন্য। বুঝছি, বুঝছি। তে আপনে যেন ওই যে স্পেশাল কিতা কিতা দেন চটপটির লগে? আপনে তা যেন বহুত ধরনের আছে ভাই, কতটা মশলার নাম কইবো ভাই? নাম কই, আমরা দর্শকে হুনতো। ও, দর্শকে হুনতো হইলে ভাই, যা মেমোরি থাকি হারাইতে হইব। আচ্ছা, একটু কউক্কা, যেন কিতা কিতা দেন। অন্য আছে। আর এটা দেখাও যা। ওই দেখো। আরে, আরে, এটা তো এখন গাইমে তো না, এটা তো সারিটি ডেগের ভিতরে। ডেগের ভিতরে নি? তে বানাইবার সময় আপনে কিছু দেন না নি? না, বানাইবার সময় অন্য সামনে আছে। আন্ডা। আন্ডা আছে নি এর মাঝে? শালা। এটা আসল আন্ডা না মুরগির আন্ডা? এটা মুরগির আন্ডা। মুরগির আন্ডা। এটা কার আন্ডা? আরে ভাই, মানষর হইতো না, এটা মুরগির আন্ডা দরকার। মুরগির আন্ডা। এই আন্ডা কত করি আনছেন আলি? আলি নি? আলি বেশি না, 32। 32 টাকা নি? মাশাআল্লাহ, মাশাআল্লাহ। তো দেখা যায় বাক্কা দাম আছে। ভাই, দাম আছে। টাউনে তো ভাই জানি 28 টাকা আলি, তে আপনে 32 টাকা দিয়ে কেনে কিনলেন, 60 টাকা বেশি। 60 টাকা বেশি দাম আনা দরকার আছে। কেনে? আসনু। আর 32 টাকা দিয়ে আনি আপনে কত করি বেচেন? আমি নি, আমি 60 টাকা বেচি, 80 টাকা বেচি আলি। বুঝছি, বুঝছি। আপনে 80 টাকা বেচেন নি? জি। আপনে পিস কত বেচেন নি? এক পিস? এক পিস নি, আমার টাইম 20 টাকা পিস। তো আপনে সাশ্রয় দিরা নি না দামে বেচরা? দামে। আমরা আরেক ভাইরে মাতাইবার চেষ্টা করমু। আপনে কিতা লইয়া বইছেন ভাই? খেলনার দোকান ভাই। খেলনার দোকান? জি অয়। তা আপনার ব্যবসার অবস্থা কিতা? আছে ভাই মোটামুটি। বেচা কিনা? জি অয়, তেমন আছে একটু। ঠিক চলে? জি অয়। কত বেচছেন এ পর্যন্ত? জি? ওই বই 1500-1600। আপনার দোকানে কিতা কিতা আইটেম আছে? একটু যদি তো পুতুল, খেলনা, কাচ, বেরি টেরি, তার সব কিছু আছে, হকল জাতে মিলাইয়া আর কি, বুঝছেন, 12 জাতে, বুঝছেন, জি অয়। কত জাত আছে আপনে জানেন নি? 24 জাতে আছে। মোট 24 জাত। জি অয়। আপনে অনো কত টাকা ইনভেস্ট করছেন আজকে? আজকে নি? ওই 1500-1600 টাকার মতন, জি অয়। আপনে বেচছেন নি এর মাঝে কত? জি না, আর বেচছি। বেচা হইছে না নি? বেচছি, ঠিক আছে, 1600 বেচছি। 1600 বেচছি? জি। আর অনো কত ঢুকাইছেন কইতে পারবেন? মানে ইনভেস্ট কত করছেন? 700-800 হইব। আচ্ছা, আপনার বাক্কা লাভ হয়ে গেছে। সিঙ্গারা দেখরাম, গরম গরম সিঙ্গারা। আমরা আসলে সিঙ্গারার এক ভাইরে মাতাইমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা আছইন নি? জি, বালা। কিতার লাগি আইছইন আজকে ইখানো? কেনে আইলাম ভাই, ওয়াজ শুনমু, থোড়া টাইম পাস করমু। আচ্ছা। বাচ্চা কাচ্চা আছে, ভাতিজাটা পাগল হইছে দোকান দিত। আচ্ছা, ভাতিজা পাগল হইছে, লগে চাচাও। ওই তো। আচ্ছা, আচ্ছা, এটা কিতা, এটা কই থেকে আনছইন? ভাই, তো এগুলা বানাইলাম। আপনে নিজে বানাইছইন নি? জি অয়। এটা না, ঘরো আপনার মুরব্বিয়ে বানাইছইন? জি, জি, মুরব্বি এক কথাই। মুরব্বিয়ে বানাইছইন। তা যে এটা কিতা আপনে কত করি বেচরা? 5 টাকা। 5 টাকা পার পিস? জি। আর এটা কিতা ডিম না আলু? এটা হইল কি আলুর চপ। আলুর চপ। আর লগে কিতা? এই বিরিয়ানি। বিরিয়ানি। এটা কিতার বিরিয়ানি? কাউয়ার নি? জি না, মাংসর বিরিয়ানি। মাংস বলতে গরু না ছাগল না? মুরগ, মুরগ। ও আচ্ছা, মুরগর বিরিয়ানি। আর এটা কিতা ভাই সাহেব? এটা ভাই সাহেব, আঁশের ডিম, চানা বিরান। আচ্ছা, চানা বিরান উইথ আঁশর ডিম।